여긴 참 공기 좋아. 이후 전용환은 비슷한 수법은 위험하다 판단했는지 사기 방식을 크게 바꿉니다. 여러분을 옥죄는 죄와 사탄이 남아있는지 확인하겠습니다. 한 분씩 앞으로 나와주시기 바랍니다. 신도수 1만 2천 명, 교회는 상당히 흥했습니다. 그 배경에는 전요한이 사기 활동으로 익힌 언변과 역시나 필로폰이 있었습니다. 자, 여러분, 하나님 사랑하십니까? 하나님 사랑하십니까? 하나님도 여러분을 사랑합니다. 할렐루야 외칩시다. 할렐루야. 1,000만 원짜리 들어오고 100만 원. 오. 야, 이번엔 교회야? 아, 왜 얘기 안 했어? 어? 옹쟁이가 목사 됐다고 내 언론에 크게 한번 홍보해 줬을 텐데. 이 씨발 쪽 같은 조선 것들. 자주 보니 정들고 좋다. 야, 한 달에 한 번 말고 한 2번씩 보자. 어? 아이, 새끼. 이빨 사탄 새끼가. 어디 감히. 이래저래 한국에 더 머물기 힘들어진 전요한은 급하게 해외로 도피할 준비를 합니다. 가능한 작은 나라